FS Karen History YouTube channel. Oke, ke halu ko ade no do pu do we me pati wagna da poko di no ade na no. Tada hanya di pehe ton nu lo do sa do FS Karen History dali no no. Aku ne tada hanya da ye ke he te pya ko ni si le ba ka do. Sra jo te na no tada ku du ke da se chi da lui ku. Mi ta se chi da lui ku ni mi ke ma la di le. Timmy, not on the yatilla, why come my head or canale, talon nina not the Buddha was it? Talon nina couldn't suit Babana, the mother tilly watch a blow other cases and to be Tawa Mupunana, Peter Lippet Clubune. A hunter could baba with a tuna. Timmy, the mummio the per to my man of Salaba, not your tail club may be swallowed at the with a tuna. A hunter buckle, le tatelo, nana. Wa nana pinin bunny. No thra jot hedga, pabu corga, the paler tiga, the oda patorga, no no. Tumblona was his in it to me, my sea grassra passed gun your wood on it. I was a sisaloo and a twitter corner plong, dot chunyanilo, no no. Tumblona was his in it, lueda luen, a qualunya the donny, the donna, and a proper meat tail of puny. Qua, a well lue, lulatulu, qua pardo, the bina. Wah, kene wala ne gabalu mu balalina bari tra chote te ke kwaze te mi te myone po na ide mu balalu patali e khone na pakle thot te cho chen de bu cho le se ki tata na nya di mo ra ye kwa le ta o sa we di kwa pha do du pa mi le ko la de di ba da sir pi ba na te mi mi te mi myo ra pak ba mi le se ki lo da ta ta blo ne ta mo na we se se sa ga lui ga ne ha lui klo ne we se mu ga bo wi Blonin na le toti ya le toti le toti abe debu choni le toti debu cho wulo he kilani ta teo da ta ti ta bo ne le khu pa wa o di na ta blon ne wa khu o wa ke ne de pia blo o ta ti ta bo wulo de a wa se de phwe ne ta teo da le to pe se kina le ta tu be se khir bo de ne po a wa se se ne o kho kwa da ya ho ya ho ya ho na mu du lo ne le ke che klo ne bo ye na Pwa mi mile ta pwa tali ni, to po li po a mi ta u ta swa na pwa ki to mile lo ni chua gla na e. To mi po cho mi po na. Wa baga te ma di zari mu ka hala jene to po li po se ko di po yi lo, ka ba ki to mile lo li kle ni. Pwa na u da vene te ye de mwa ni mu hala tu na. Mu hala tu, mwa ni po wa, ta mwa ni a wa se ni baga te ma le ha ta. The donny, the donna, the donny, the donny, but the poil of will not toy any. Baby Mubal of who narry blend, we narrine. A where's he say, Sir Louis on it, me, Mamasana. A where's he say, Louis on it, that they were me, the me, the danny puana. Come barrel when I reap when I pull at cinema. Joe Poneta has a widow, as you know. La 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 la. Sa wui da da ti ni mi da ko lu ni ko pho lo ko na wa pe ni sa tu gla ni ta to da pha bu ko ni wen no na sa na no na sa kha ni lo ko mang mai na sra cho the ri ga pha le thi ri ga da a we da pha tho ri ga na a we ti se so ni da no sa wa no sa da ga ni le no le pa wa da pha bu ko na lo ka da ta ma no wa tho wa da pha bu ko ga ni lu we ti se so ni mi wa da ki bu pi na e na ตบลอดิพับเบอร์ก่อนเนี่ยว่าเกิดเชิดเธอชินหนอกันหน้าที่ได้ยาโหยาหน้าหัววัดสาวอะไรเด้อลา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 เฮ้สาวอะไรบุทอบุทอน่ะเอ้พับเบอร์ก่อนชุ่มมือตาดังมือหน้าตาเขิดเลอะเขบุเลอะพัวบุมีเมตตาปอมือสิระเฮ้สาวอะไรบ้านนาราเกเดเมกันหน้าที่ที่เนี่ยปุ๋ยปอมมือไรไอ้กลีบพะมือยันน่ะก็พอเราปวดหนักถือไปอยู่ที่นี่เราสียืดสียูนะว่าช่วงมันอาจจะเกิดแต่ละกว่าจะเลยยินดีมีอุคินเฮพลังยังได้คีนะว่าตบล้อนเนี่ยพับล้อนเนี่ยกว่าที่ยาห้อยาห้อนะตบล้อนเนี่ยตากระลึกกระจายเนื้อเฮบูโดบูโดบูโดไปที่เต๋อกว่าจะพลังเนี่ยพลังแล้วปอบปอมมือดูนะปอบมือเล่นๆนะปอบขวาตากระดับป่าวนะเฮียอุ้ยอะไรจะชีบเบลเบลนะท่านเดียวว่าปอมือดีตะการีไม่ขี้กันนะสาวิวัฒนาพ่อเพื่อดอตัสุพิสาวพินะ
มาศาสนาเกเนี่ยตาเต่าตาปอบมือเสียต่อเรื่องนี่อาตาให้เนี่ยให้ยอดเลยตาปอบคนอุ้งตาปอบมือดูการดอกยี่นะตาบล้อเนี่ยพับเบือกกว่าจู่ว่าเดือดปุบปุบปุบตาปอบมือเลยปล่อยยอดเลยตาปอบโคดอนเนี่ยปุ้ยดูปอบมือดูเงินดูหลอกกระเตอเลือกปากกลางเนี่ยเลือกปากอุปการเสียฟันเนี่ยเฮลี่เนี่ยอาตาเนี่ยเลือกปากคนเงินดูเนี่ยปากอุปการที่นะว้าพับแหลกกว่าที่กบโอ้ชั่วโมงทอลสันมินน่าจะมีมือว่าดูปอบมือมาเบื่อเบื่อไปเลยตำรวจเนี่ยตาปอมือเพโอเพตาปอคู่เจอรันเนี่ยเพวายโยรันนะไม่ทราบคลินเนี่ยกว่าเราหลุดเลยพับเบอร์ก่อนนะแวกว่าเราแวนี้เรากุมกุมกุมนะตำรวจนะแวซีเซนเนี่ยเลยสาวได้เลยรวยรวยได้เคลื่อนเลยแวดบัวนะว้าตำรวจเนี่ยพับเบอร์ก่อนเนี่ยดีสั่งเลยปกติมาตาคุยนี่รวยนี่อดเชื่อเชื่อนะดีสั่งเลยเอาไว้ไม่ตันเลยป่ะเนี่ยดีสั่งเลยแวอุดจะซีกันจะซีว่าจะเชื่อนะว้าพับเบอร์ก่อนเนี่ยจีรอลีน่าจีรอเลสเซก็เทนินตะก้อว่าเธอจุงมุดก้อยวะนะจีรอเนี่ยกรอกรากรอกราก็การก็การก็จีรอถือไปก็ลาเดน่ะจีรอถือไปก็ลาเดอุลาเดและจีเปียวัตตาปอมือเซตันเนี่ยคิดและจีมาตู้ตู้ตู้ก้อยเว่เดมือเว่ความมืออ่ะโอ้ขอโอ้ขอโอ้ขอกันเลยเปลี่ยนซื้อขี้นอนกันยี่หม้อแต่เสียตาปอมือจะเนี่ยเปิดตื่นแล้วขี้นอนเลยแล้วตาปอควันเนี่ยควันวันนี้เอามือเลยมือเลยมือเลยเออเดี๋ยวตาเตียวจ๋อเดินไม่บ้าสาเหตุในเหตุไอเดียไปกับเกลือปวดดูปวดวัวตากับเกลือเนี่ยเปียนะตากับเกลือหาจีนันได้สะดุสะดุวันเนี่ยตาขี้ละกี่มาแกไม่เกลือเปียอย่าขี้ละเกลือเปียท่าเดียวปวดนะทำร้อนผ้าเบื่อก่อนเนี่ยแหวตาเดียวปวดสุขุสักขึ้นเออเปียทว่าตาปวดเหมือนเนี่ยขี้เดียวขี้เดียวโลนี่ตาเกลือเป็นมีดเลยเพื่อนตาเกลือเรามาปิดปวดกลางเลยตาขี้กลางเนี่ยนะเออเคนิลากับปอลคุยจ้องกลางนะแค่มีเชดีลากับหวยแล้วนะแต่อุตตรสโลนแล้วไม่เปิดได้เปิดคือเสียโคตรทีแล้วนะว่าน่ะไม่มีเลือดสระจอดทีเดียวพันเลือดทีเดียวพันทอระเวทีเสสเซอร์นี่ตาเตียวได้มีแต่หนวดแต่ว่าน่ะมีแต่มีว่าแต่เนี่ยเปิดดูเรื่องมัวทอนะเปิดดูเรื่องมัวทอชมีโอทุบลิปโกรอลีนะกับบ้าหาเครื่องชัวร์ใช่หรอว่าจะบล็อตได้แต่มาไม่มีเลือดเอาเวลาพันเลือดทีเนี่ยเว้นนอนสาชัวร์นะเอาเว้นนอนเราจะเอาเวก็จะถ้าชินอกว่าเราเพื่อตาคุตาคือเราดิเอาเวทที่เราพับบุกก่อนแต่ที่ว่าพับบุกก็เราดูปวดนะชั่วโมงนะอัตตาเล่ท้อชิชัยอิชาแต่ช่วยยาเด้อแต่ปัสสุปัสสาวะแต่พี่อาบุราสราจอดเทเดาพาทอนเงินเทยหรอเอาเวสิเสกียนเงือกเทลอนี่ตราจอดเทนี่แต่ที่ว่าพับบุกก่อนทำร้อนเนี่ยเวทเทวดาพันเลือดที่เนี่ยเปล่ากว่าด้วยพับบุกก่อนเลยเปล่าเงือกเทเป็นเหมือนยังได้ที่หรอที่ยอมบ้านาตาเดียวควาเทมาเซซีเดอพับบุกอนเน่บ้านเราเกิดชิชาเคยและชิชาพุยและท้าท่าดาลอดจะช่วยอะไรเด้ออ๋อเนี่ยแกเดี๋ยวมีเมียไปจีเราก็ลาเดียวควายด้วยตำรวจเนี่ยเวซีเซซานี่จีเราเพี้ยก็ลาเดนี่จีเราเพี้ยก็ลาเดนบลอดูปวนะเอาไว้คือเดอเซมว่าบริเวณหัวดาตาที่ดาบริหัวอ๋อวิลีเดอพับบุกอนได้เก็บปอดดีบ้านะเออตราจอดเทตู้บ้างก็ได้ใต้หลอดตู้หลอดชอร์อะไรนะหลอดมาตัดมือเลยเด็ดเพลนะแต่ถ้าว่าได้เพลพับบุกกอดเด็ดหลอดมาพายยีดีเด็ดและชี้ใช้ใช้ได้ตรงมีเลยบ้างไงเออนะตบบอลด้วยไม่มีเลยพันละทีหนึ่งแต่ถ้าว่าได้บ้านนั้นเลยใช้ใช้ไม่ได้มีอะไรบ้านนั้นหาคู่อาจิวตาวตาวแล้วก็จะช่วยยังไงหาคู่ตาตีตาบุญเนี่ยอ่ะตราจอดเทเนี่ยกว่าก็ว่าได้พันละทีไม่ได้เนี่ยอาควาตอนนี้มีมั่นสาวะพันที่เดพับเบอร์ก่อนเนี่ยแวะหาคู่ดาหาตะการเนี่ยเปรียบล้อเลยหาตะการหาดบุนน้ำล้อปานเนี่ยปับลีดาชูเดหากรอดกับหาดบุบ้านเตเลหาคู่ตาที่ตาบริสัตนาวานะเออนั่นเนาะแต่บล้อมล้อดูเวสิเสดพวกเนี่ยกว่าจะไม่ใช่ยาวๆแกไม่มีหาทอดตาเจ้าคอยมันมีมีว่าแม่หาทอดตาล้อกินมีโอดูโอเปตัดเคลื่อนความอุดบุตรตีบ้าจะมีมีจะมีมิวดับไปก็โอ้สบายดีด้วยว้าตำรวจนี่เอาเวสิเซเซอร์เนี่ยตาเตวดาปัวก่อจวนเลยเว่เบื่อก่อเว่เบื่อเดว่าไม่เพลไม่เพลไปก็ถอยรอร้อยนั่นแหละนักกีฬาเพลนะให้กินไม่เพลว่าไปก็พลอรอว่าลูกก่อราเพต้าตะเควตะควันลูกว่าตะเพียผมรอดูแต่ทีเลยตลอดตัวหลอดชอนอ่ะจะจวนนะตำรวจเนี่ยว่าจะเสกเนี่ยถอดผู้หลอกคนเราอาบวะไม่มีผ่าทอดเดียวไม่ไหวตัวแขกควาเท
เดี๋ยวพูดที่พับบุกกอดไหลดูบ่ดอหาเพชรอร่อยยี่คุยกอดไม่เว้นเลยนะตบดอดูไม่เล็ดพันเลือดที่เนี่ยเจ้าดอกปะปะปะขวาเนี่ยใต้บ่ดอพับบุกกอดไม่ได้หาเพชรอร่อยเพชรคุยคว้าบ่ดูไม่บ่สู้วินนะดูแหกเวนนี่เลื่อนนี่อ่อนนี่ลอยตะอ้อเลียเสื่อมได้ดูมากระโดดจะเละตบดอเนี่ยปาท้อนี่กันน่ารักเล็กหลักเล็กแล้วบ่ดูฮาลูซากว่าเราไปตะโคตะเขิดพี้ยพูนะเอาไว้ฮาลูซากว่าเราไปตะโคตะเขิดพี้ยพูเราดีแต่ที่ลูกบอสโคลอยอยู่วะแฮกิวเอปปปปโดยอาปากควาบอสวินนาดิไม่เปลี่ยนเลยนะเดี๋ยวพันเลือดที่เจ้าเดี๋ยวจะมีบอสวินนาดิไม่ลำหนังหรอเดี๋ยวผ่าท้อเจ้าเนี่ยไม่บอสวินนาดิเอาคอลล์ไปตัดล้อไปเด็กคุยควาดิบอสโคลก็โอ้ยยี่แต่บอสโคลตัวโอ้ยวะนะแต่พันหลอกมือพันหลอกมายะมีดีบ้าบ้าแต่บ้าบ้าดีมีบ้าตลอดเตะเพลตาวิตานามีตาเฮกเวนิโอล้วนิโอตัวชั่วๆหัวได้เอาไว้เตะยันเนี่ยวุ้ยเราดีตราจอดเห็นชุ่มมัวได้เฮ้นะชุ่มมัวนะนั่นหนักกว่าป้าจะเสกมีดีสันตาชุ่มมือหัวตาวิตานาเนี่ยบ้ามึงอย่าไปให้ตาตลอดต่อยแกป้าผาดูกูหมอตาเลือกไปแต่ที่เรื่องแม่มาอู้ตัวดูเนี่ยแกเต็มมีเต็มย้อนที่สักสี่กัวสวัสดีจ้ากวางจ้าไหลนะชุ่มมัวตบลนสราจอดเนี่ยชินอตวากิละคอลอยด้วยว่าได้ด้วยทวดามวยเดียดเซบุชลอเป็นเหมือนกันเลยตบลนเวทุกภาษาก็ไม่ได้นี่นูตะเพียพวกเนี่ยว้ากะลีฮะลีกะลีเฮียตะเพียพวกเนี่ยป่วยมุขเคลอจุ้ยนะมุขเคลอที่นี่ตลอดชอดมือหน้าตาขี้เย็บวะเวดทั่วพอลีโพเซตระเนี่ยจะยาราคดาคิดบ้านอ่ะเอ้เฮมือป้อวาระใครละเด้อมือหาดาโชดาเลยกอดาเจจุยจ้าจ้าจุยจ้ากับบ้าเกทอมีดอลเลอร์หลอกเกทอมีดอลเลอร์ไกลนั่นนะวานาเกลี่ยให้มือหาดาโจพลอนี่นะดิเลอร์สระจอดเทเนี่ยถูกพาสร้างเมดาวิลเลอร์กับเติร์ดวันเนี่ยปะเพเวอร์ซิสเซอร์เนี่ยเมญญาเนี่ยกว่าพลาดแล้วก็จ้ากันนะไอ้พลาดก็จะพูดสาวบ้านนี่โคซาคือชูญาวาเฮอละนะมาบนอถอดบนนะตบลเนเวทที่โดยสระจอดที่ละแกสระพาดูมีนกอที่ซาดีมีมตาดูตากีตากลัวเลยหลอดตู้หลอดโชว์เลยมีซาบะมาเจอหนึ่งตาดูเลยตาเดียวสระสระจอดที่จะตาเดียวพูดพาดูตาดูก็เตะปากจ้าอาคนเนี่ยก็คาดีสารกอดีหลอมมาด้วยกันนะเต็มมีเต็มมีเยอะมินาทีทวีปอทวีปเนี่ยซาสกอร์คีจ้ามีเอาอู้เพลเล่เพลเล่มินาซีญาบายาตาเตียวว้าน่ะตาเตียวสระพาดูว้าน่ะวิสาจูนั่นเลือดตาเกตาโกรดีโคดินซีกว่าซาดีซาชิเซนัตเซบาขอพลอยซามิชิเซนะซามิเตเปียนอดิเน่ตากับบากูบากอดาเลซาดอเดอร์ตระจดที่เตียวดากับบากูบากอเล่นนาดีแลซาตุมุตโกลอมาเดซาซีกว่านอลอมอตาเตียวเนซีกว่าซานมินิมิตาเตียวสระพาดูอะโคเนซาแทดมีซาเตนาเซเลเนตโกควานดีคาคาดีอัตตะซีดีบาอัตตะมุนิลออัตตะมุนิอดีเนอะโอดาตาลอตาเกเลลออะลอลุลอละลุลอตุลอชอลอกมะกะมะระมาตาลอตาเกเลเนตดีซอเลพอโอดาเลตกะปาบาอะโคเนติมิมิติเมมโยเนบ้ามนุคเลปวัลอจองนะซอกอร์กานอดินิตะมิเลตะวิตานาบาตะมิเลปวากูวางญอบาอัตตะเกวดานะมุสิตระนิตะเกกวนิลวนิงดานะซอกออโคนิเดเลตะเกดินิโคนินะตะบาโลเลเรนะมิเลเนเนกเลปาตินซาซุมุคลอลอลออโคเนนะซาซุมุเดนะซอกอซาซุมุเนตะบาโลชอเลเรอัตกรบาบ้ามนุคเลเนปากกันยาเลออาหัวกะโอขอควาลันโคเลโอขอล้วนตั้มมาจนอุดอดุญะตมิดมิยนวิสาจูตะบาลุเลดเกตาเตอสราพาโดตราจอเทเตอเดตมิมิตมิมิยเดซาสกอตกะมาซามาจมิตะเสบาเดมิมิเลปาวุปากะเดซามาจกะเสดีแลอะโคเนซามิบะชอตะเลละซาซาสมุบัสสนาเกเนซากอลูเกซาสกอตกะเนติเลเนลอตาเตอเตปยาซาตะลอตะเกลทีวิสาจูตบลอดิเนที่กะจักกว่ากะจันเนกอตุกอสายินะวานาตะเตอสระพาดูวิสาจูลาซาเตบยานะตะซีบะสปะกะเตอลานะคึกุดุนนามุสิตระเนตะกะมากุมมาโกซา
บํานูคนแหละตะลอตะเกลือเลือกเกกวยด้านน่ะสกอเพตะลอหลอโตลอล่ะตะลอตะตอนี่นิมิเลนาดิเนเนตะอุตะปอโดอุนันดาเสดพะนี่เนซูวะตะเสบาเปตุลุนนามะเนตะจูตะกมอเลติเวตะลอตะตอนี่ซูวะตะเสบาอะคนเนนิมิเลนเนกะซีดาคลอลอลอวิซาจูเลเลตะกิมอตะเตียวปัวนาตะลอจอเทเตียวนี่สัมเมบัสสีสนาเกสัมเมบัชอตะเลสาสาสมุทนาเกสักกลูเกสักกอควานะตุลินีลอวิซาจูเตปยาละตะทีโดนาวานามิมิเลปะกะเตมะเลตะวะนาทีกะจากอกะจานะเกสกอสุกอสาเยกะเตดอกอกอมิเตดานามุเลตะกะเมสิญะดาตะกะมาวดันมิมิรอมิเตเตละเลตระจอเทดาตะคีกะญะดอกอสุกอสาเยนาตมลอนิเตดอวะสระจอเทนีวิซาจูสระพาโดไอดิซาเตปยานะตะเซบาโดดาตมลอนะเวคาโคเลเนตะปาอวันเนดอจูเลเมเนตุปาอโปซาเนดิซาเตวดาออลคอมยอกยอซอจูเลจิบาเนเวเนโอเลเนอโคซากยาเวเกควาดาลูเวตุปานาตมอนเนซราจอเทเนออเวบาลินาตาเตตาเตอพูฟาโดตาโดกเตปวากจาไอดิซาซิบลิซิโพนาดูมาเลเนซุกญอซังญอซานีตาเตเนปยาซาเกเลเอเดตาเตอซราฟาโดเดซาเลเนปยานาเกเลเดดิเลเยเดกลอตาโคตากินอมิบาเยซูญอซางญอเลกเลดิลอนเตคายบานาเปเลตาเตอตราจอทิดาเตมิมิเตเมเมียวเดตับลลอตามันขวนเนเนซาลุลินิกุดะซาชมูนิกเลนบัวเนกบาลเลพินิเนาะพูซาปวนเนโกพอลินะซาตะเนนาเกลซาตะเนนาตานอมิบานมิเลนะกิเซเกซาตึนเนนาเลนกบาลเลลาเพเลกุปูโอเดเลเบปัวเลกบาคานิเตมิเดเฮตาคอยอเจบเวด้วยจะมีเดียวดีสัตว์เชียวต้อนว่าสักกี่ชั่วโมงจะล้อแต่นายยินดีไปบ้างด้วยถ้าเจ้าพูนี่พวกกระจ่างเนี่ยล้อมานะถ้าเลือกพวกกระจ่างล้อมมาล้อนี่นับพวกมือเนี่ยเฮ้กี่กับปอดอะไรนะโอ้เรื่องมือชาคอนี่ว่าถ้าเรื่องมือชาคอนเราต้องวันเนี่ยพวกพอลีพูนเนี่ยกอดอะไรนะจี้จี้จ้าจ้าจี้จี้จ้าจ้ากับบ้าหาคู่กอดชาแล้วนะมอดอตาพูดตาลีนักเสียแต่ยาตาโคตาคิดบ้างมือหนาไปเป็นมือชาไปเป็นรอด้วยท่อมีวิจิล้อท่อมีวิจิล้อวะเนาะชั่วโมงชั่วโมงล้อนี่นะเคจำลองนี้สระจอดเทียดีแต่ก็ตรอบภาษาลีนะสระจอดเทียเธอเราเดียวเวทเตวิดาพาเลือดทีเดาพาทอใช่ไหมแกขอจะมีจำลองเรื่องเนื้อสุขีนี้เนื้อสุขีโชว่าเจอบ้ามนุคุณและซื้อหน้าคุณรอเมียเพิ่มกูก็กระจายเตวิดาเลยตลอดตาเกลือตอนนี้แกได้ตลอดเลยหล่อโตหล่อละยังไม่เหลนักเสกนี้อาคนในตาอุตาปอลูอุดยาเสดพาดีเยซูเสบาบาเจเตรีเยกเลซีตอบเนียอะคนเนซาเตดอนซูเลปยาซาคีบานิมิเลปยาซาคีดิซูกบาตาคอตาเคตาซีตาปวาดูมิมิดอวิซาจูนิเกโชบาเจตาเตียววานะพาทอตาเตียวปวาควาตะมิมิตะมิมิโยเนซาวาดาดิซาสวยซาเมโรโลบาซาโมซาปาปางญานิซาซีญาซีคอนเนตโอนอนะกามาซาซราพาทอลูญาพุซอคานิอะตาควาดูลูดูซาลิซานอชิคานิอูโรออเดกาลอคาคาเดียวโคโลเบลีตราโตนอดะกาลามาอุตสาหกรรมอะคนนี้สักเปียนคิดเด็กคิดเดือดล่ะสามีบ้านสีนักเสนีสักสีคือดานาพินิกุปาล่ะตัดยาสัตว์ปลีดาบ้ารอดูตราจอดทีมาได้บ้างว่าเราเลือดความพันเลือดที่อะไรควาเดียวควาจะมีดีมีว่าสันนักเสนสันมีหวังย้อนและปลีดาสีเทนนี่ต่อมาตุ้มมือตะกอตุ้มมือตะความมีหลอบตาคอตาแครีปากกบ้าลูดิสโซล่ะบ้านนางีบ้าพลอยเมสซี่เดือดสีเดือดสโซบ้าเลยปากกย้อนไรเมสซี่เดือดสีตะวันละเสือนะตราจอเทจอเตนซูมิตเนวาดิซูมิบาซาปิอาซากิเดปิอาเซตะเกโกรูบาแกเมียนิพลอคมายิมานอซาเรตัมโลเนเวซิเซเซนเนวีโดเอทพูมาโพดอปิอาทอเวกเลเปปักเตมาทีจากอกจันเนวดาจิวเปเกเลบุนเซอเวซิเซเซนเลวานิเวซิเซเซเนลวยดลวยลวยดลวยลวยนดอดอนีนะตะปิอาโพเนกอกจันเนกลือซอดอลีนะปัวสราพาโดเออไอเดียตรอนในสิ่งนี้บ้างในสิ่งเมลเลดในสิ่งเกลียสีก็ลอลอไปตลอดตัดต้นเนาะภาษาตะนาเกดีมาเจนในสิ่งเลือกกัดโอบะเทอร์มินิสักโซกินอะไรมอนักบ้ามือนักปุ๊บแผลตาสีตาปัวตาโคจูตาหน้าเอตาตาตาสออะคนเนี่ยเดาซาดีมาเจนอาศัยตัวม่อยล้อถูกต้องเพี้ยวนักลืมล้อมาแล้วนะตัวสระจอดเทนิสีบิเซฟเวทีจากกองจานี้
ทุบสระจอดที่ดาวพักที่อันนาเซอร์ในเวลเลยนะรวยเดือยรวยเดือยไปเมตเตลเพื่อนเนี่ยปวกมือบาสเพื่อนเนี่ยขี้นาฬิเบลเซนาฬิเนอร์เลือดตีเวตาโลดตอนนะพ่อเดือดตาบุยตาต่อไปชินาโอบุยเทสกอร์ดานินูนินูนินูนะว้าไม่เหมือนเลยปกติมาพาทอนเนี่ยเมนซ่าคลินเนี่ยคลิปบอลลุกตลอดเลยเนี่ยกับปานีอุดรลีพัดคอเนอร์กว่าลีบีพ่อกับปานีจะอีวะเฮ้ยว้าเฮ้ยกว่าเล่นกว่าเล่นเดือดว้าซูโปซาวาซูคุซาคุนะตำรวจสระจอดที่เตี้ยเดือดกว่าดมนอนเลยนะเออนะกว่าเล่นเนี่ยที่ได้เดียวรอจอดที่กว่าเราที่ว่าเป็นลีบีพ่อพันเล่เป็นลีกับปานีแต่อีวะลีเพื่อนเนี่ยปรีวะนะเออเดี๋ยวพับบุกกอดเตี้ยเออพับบุกกอดเลยพันเล่ที่เตี้ยเออเดี๋ยวคว้าบ้านเส้นลีดเพื่อนเนี่ยกับบ้านเราเพทิกจากอกจากเตวเพื่อนเนี่ยหัวแกมีมีดเป็นเล่ใช่ไหมดิวันวันเนี่ยเอาไว้ซีเซอร์นี่ทอปูดแล้วคู่เดินเหลือขนาดนี้เลยตีเป็นเล่ข้อเทนนี่นะว่าหาเหลวว่าเหลวว่าจะซีวันนั้นนะกว่าเลิกเล่นเหลวว่าเลยจะโอ้ลีบะฮัลลูซากว่าจะเพียพูดเราดิไม่มีเลือดผ่าทอเธอเอไม่ทิกจากอกจากไม่ลีดเราหัวแฮตีเราวันเดินนี่หรอได้เปล่าฮึเราดิพันละทีเดียวเออเด้อสักว่าเด้อสักวันหนึ่งจะหนีมาหาลูกคือเคลเบตาโกตาเคยเรียนรู้เล็กๆก็ว่าหล่อนเนี่ยจะอู้เด้อเรียกกูบุเอ๋มาเราจะเล่นหนาได้วะตราจอดทีเดียวตาวันเนี่ยจะไม่เลยทีจะก็จะลีหล่อนสิบ้าอาเต้นสิลิตมีอ๋อตาหล่อนสิตระเนี่ยเกี่ยวกับตาหล่อนเลยหล่อโตหล่อนละหล่อโตหล่อช้ออ่ะคนนี้ไม่ได้จะว่ากันย้อมมุชิมวนแล้วก็นั่นคือหล่อนเดิมในแต่ที่เคลเบตด้วยนักบ้าขอเล่นนาริเชียวก็ต้อนหรออาขวดมีมิวเนซาเตนซิลีซามิลเลอร์เพชรตันหลอดต่อเนี่ยซาสูต้าอุต้าปอดเซบาก็คือเดาซื้อเกสีปอดแพร่ไปซาคีดอจะมีที่มิวเนกี่ชั่วโมงเจอว้าตำรวจเนี่ยเวสซี่แค่เนี่ยแต่กินรู้ว่าจะรับจอดเทนี่เอ๊ะถ้าจอดควะจะมีเดินมิวเนกี่ด้วยเป็นเมสซี่เดอซีดเอาไว้เดือดสดว้าจะจอดเทนี่มาเติมมาเออดูนะมีมิวปักกูกระเซาะจะมีมิวเนี่ยบ้ามาเจ้าด่าซาพูดเดาพับเบอร์ก่อนเนี่ยตื่นเรื่องนี้หรอน่ะตบบอดคว้าพันเลือดทีเดียวเด้อเมียขวาเทเมียนั่งมาอยู่รอใครเกลวันเหนือตัวอุดเกลวันเหนือตัวอุดนักเสียตบบอดลุตันน้อมอย่างนาริชาก็ต้องเมียตีเนี่ยช่วงมือเด็กอุดเอาเวลาเด้อปะบ้าขอได้เลยมือหนาวขอมาตัดเดียวแกจะมีเมียเนี่ยซื้อเยอะซะซื้อเยอะจัดซะเจ็บพวกแล้วก็ตีนี่เดียวพวกจอดิว่าตบบอดเนี่ยเวสเซ่ซื้อเยอะซะตบบอดใจเย็นถ้าเราไปนี่จะกวนเราดื้อว่านั่นแหละกลอนเวสเซ่พูดว่าพูดอะไรให้เกทอดตีเวทให้พวกจอดินาเตียเตอูแล้วไปเมเตเลยเพื่อนเนี่ยตาตัวได้มือหัดเตยแล้วนะเลือดอ่อนเลือดอ่อนเลยจะเตยย้อนเราไปตอนวันเนี่ยเวสเซเซอร์เนี่ยท้ออูดาเป็นเซคีนี่ท้อเวสเซคีเนี่ยเตยสกอร์ดานีนูนีนูนีนูพี่อาบุญเนี่ยมือหัดหลอดเตยบ้าด้วยเนี่ยเอาเวสเซเซอร์เนี่ยโอ้กบันเลือดควินาริเบลนะกบันเลือดควินาริเบลหลอดเดียวเวสเซเซอร์เนี่ยกลัวหลอดตาเด็ดเลเซมตาเด็ดตาหลอดตาใกล้เด็ดตาพี่อ๋อหน้าไม่มีใช่ปะเลปูเซตมันตาเด็ดต่อเราใช่ปะเนอะเอ็นะพาทอเตวดาเพลน่ะควาเดินลิตรพลุดเตอื้อดสันนอมรอไปเลยมันพันเลือดที่กลัวเขาดะเอ็นะเดินลิตรพลุดไปหรอเกลเตอื้อดมาโดนอยู่แล้วน่ะควาเออสาระจอเทดาขอบบัวขอบบัวนาริเชก็ต้องเมตินเนี่ยจะช่วยมูดีอัตตาเนี่ยกับบาอื้อดสัตตาหรอโลสุโกสาวกอะไรรู้ไหมซึมิบาสามีเดซึมิช่วยมาเจอปะซึมิสกอโอ้ว่าเวียยุ่งแล้วมาสาระจอเทเนี่ยชุมรายาห้องยาห้องนะมิซากบ้ามาโรเจเลน่ะดิซอลเลมาเจอร์พับบุกโกรันเกนเนียตัวนี้แต่ไม่เลยหลอดตื้อไปตลอดตาเกลเวนน่ะตลอดตาเกลดตัวนี้เด้อแต่อุตาปอดอุดสันให้สาสูดเสียดอยบ่ะอ่ะคนสาตมุตกอเลเลียพิอาสักขี้อะไรเลสันเดี๋ยวสาตควาดตมุตกอเลหายดื้อมิเฮเกดาเปลือกตาสีตาปัวดื้อแกเกนี่สาตกมาผาดุญามันได้ไม่ให้เกล้าเพื่อสปวากระเจดีสักบ้ามาเจริญละเอาไว้ชมมุ่นเลยลูชมมุ่นอ่ะชมมุ่นชมมุ่นอ่ะชมมุ่นเนี่ยคนหนูจะปวารเสนะชมมุ่นดีชมมุ่นก็ดานาดีป่ะเอาไว้นอกว่าเรียกปลาหมอท่านะเอออ่ะอย่าไปปลาว่าปุ่นนะตอนนั้นนี่สระจอดเทนี่ตาเตวระชินอตวากีเราข้อเคตอนนี้ชินอโรตาอุตาปอนะชินอโรตาอุตาปอดพิยาพอนี่สาเอลี่อ่ะเอือลีปันเนี่ยเวทกอดโจวดาปานี่เออป้าเออเออป้าว้าต้องบอกเนี่ยสระหมอท่านเนี่ยน่าหัวอยู่แล้วชินอ่ะโทรดากับมือหาแล้วสระหมอท่านเนี่ยอาพุ่มมินเลยด้านแรกอีเลยยนเนี่ยกวาดถวยคิมมาใหม่แล้วมาหลับพอกว่าเท
ว่านาปือไอดีว่านาจะตกขวาพับบุกกรันหลอมาตากอตาเคนะคนในสักบ้านมาเจียวเลือกเลดีแหละสั่นแล้วว่านื้อพินิมาตันนี่บะสั่นแล้วว่านุมินนี่นะก็เสียตาอุตาปอดอุดอสาเสดผ่านเนี่ยดีสาสุดเสียบะปือสักบ้านมาเจริญจะมีมีจะมีมีหน่อยให้กูให้ภาวะสาธิมอคาคาดีปวดสาตากูเลยอย่างจีโรน่ะประจอบพวกว่าเธอตาเลือกหอกโคลนี่ตาเกี่ยกอดแต่เกี่ยบ้าแต่เกี่ยนี่เลือกปะมาลอกระซับปะบัวบ้ากินี่แต่นี่มันเนี่ยต้นนอร์คาบะนักว่าดีตอนเลยเอเชียตาเกี่ยตาเอเชียที่เส้นผ่านเนี่ยอาเพลอาอันเนี่ยไม่บ้านมึงก็จุดที่เลือกอาอันเนี่ยตาเทวดามึงก็จุดที่นี่มาอ่อนนี่ล่ะแต่มีมีแต่มีมีอยู่นี่เดี๋ยวสอดตาลอตาเคลเป็นน่าจะมีมือกันเนี่ยอัลลอฮ์นักเสกีน่าจะมีมือสิตรอนนี่โดนนี่มาตาช่วยเนี่ยเลือกมุขดอเลือกเลอราบูมุขจอปารานีฮิโลวัตชกิดอลเลอร์ราจอปารานีฮิโลวัตชกิฮิโลวัตชกิเลปากูปากันยอเซมิกิเตเปรซิมิกิปาคือดันนานาเกเซกินีมีเลตูเบียตลอดตาเกเนสุเอตาโจตากุมอนเซบาปากันยอโลดอตาอุตาปอนังเอสุเอเดเซบาอะปานิเตเปียอะปานิมอดอที่ดาซินยานาคือเลยลอเดเมียนิซากบามาเจเลปาสุตาอุตาปอดันเนเนเลสุตาอุตาปอกันเนก่อนเกเซยาตาตะคันเอาดีนี่อันนารีมีตะเลบะพอดีซาชมโมเดลอกละละบ้านเนี่ยดิสุสีหลอตาเตียวเอเมชกตอกเนี่ยกะตุสีหลอนักบากวาเลลากะปอเชคอติเพลาปวยกะริดิดินี่อะคนนี่มาเตเตเวดามิลามิปวยชกริคอติลวะเนี่ยปะเตมาลาเนี่ยกะบ่าวตอตอนอโคดอมาเดบาคาเลนามือนันโดนว่าตาโชคือฮะเนี่ยตากลอมมานาตมตอพูตึลองลอมมาตปตอวีมาเลคิมาดะแคเกมอเพเนตมตอเนตูตาตปเซลอปาเตออาปวาเมเนลามิโดปอเชคูทีบาลามิโดปวยกริดิดิบาลามิโดโคดอบามาลออืมตาคาเนดึนตาเซตาบันตากุบากุเซโดอดนาดึนัมบาซูลอนคุนโนปาเตออ๋อเออเมเนตมิบิตมิเมียวดิเนนอนยาปาเตออแกพวกกวาจอเทตัวนอกับปาตักตัวนอพอสิตรเนี่ยแกรันหนามือนอจะมีเลตาวิตานามาบาศาสนาเกนี้หนามือเองพอกันยอเสนเกเทปเรสเกนี้อุดอสุอสะอุดอตาตุบาลอตัวนอเขาด้วยนะเออเด็กเต้นในสระจอดที่นี่จอทอมเมซานะถึงในสระจอดที่เนี่ยเวจอดเมซาลาดีปวนะชั่วโมงเดพิยาโบเตอร์วีเดียพอผมเฮลินาเฮตดูนะว้ากับพอปรุนะเดมิวพาชักละนะแฮบูโรบูโรบัวทีวีซีก็ทีละดีก็เวจอเหรอว่าไอ้ดิปกจามุดูแม่พะก่อนซื้อแฮตุลมือซื้อน่ะไอ้ดิมันซื้อแล้วซาดูซาตวอแล้วซาตลอดตาแกลว่าตุลข้อใจซื้อละเตียวเว้ยตอนบอลเนี่ยเว้ยซีเซียเสือเนี่ยกลัวได้ยาวยาวเดี๋ยวพัลเลอร์ทีเตียวเดี๋ยวแผลความมือเซเดียมือเซเดินนักจามุดเนี่ยเกมอะไรล่ะอืมปกจามุดเนี่ยแกดับปวดตลอดตาแกลไปเด็กคุยเด็กคอยล่ะอ่ะคนเดอเมื่อไปให้กวนมือซื้อกับบ้านแหล่ซื้อตะแหล่บ้านเล็กกี่บาทเดี๋ยวซื้อตะเซบ่ะซื้อกับบ้านแหล่ตุเรียนนี่เนาะไปให้กวนซื้อเนี่ยตำรวจสระจอดเทเจ้าแกความมือซื้อเดมือซื้อเดมีซาสมือซาร์กอควานหมอเมื่อซื้อถี่บ่ายอ๋อนรกหอกว่าเนี่ยนรกหอกว่าเนี่ยโอ้เลยซาตานลอตาเกลี่ยนี้ตะบาลโลกูบ่ะด้วยนะอัตตาดีดีบ่ะเออขี้อาเซียนเนี่ยกว่าละมีซายาวยาวเออเด้อมีบ้านเล็กเดมเล็กเลยสระจอดเทเจ้าตำรวจเนี่ยเวซีเซอร์เนี่ยจีรัวเป็นซีข้อที่น่ะจีรัวซีข้อที่เราเปียร์ไว้ตาผมมือซีรัวเนี่ยคินี่เอาไว้เลียเปียร์เลียเปียร์เพียร์พูดทีวีเลียพันเล่ตอนนี้น่ะเออกว่าที่เลียกูบุพันเล่ชูเด้อเพมือบ้านเราเด็ดทีเลียเลียกูบุนเราจะชูเด้อแต่ใครโอ้เลียกูบุชูพันแล้วน่ะว่าตำรวจเนี่ยเวซีเซอร์เนี่ยล็อกเมืองใหม่ตำรวจจากเกจากูบ้าตำรวจเลียเปียร์ไว้ตาผมมือซีรัวเนี่ยคินี่ว่าเป็นไม่กี่เดือนหรือสวัสดิ์ปูดูปันเนี่ยว่าตาผมมือกันนี่ตัวนั้นแหละเปลเดาบอดดูดอเธอน่ะว่ามาเกรามิวพัชนีเทคีเนี่ยว่าเกย์ก็พรูปันเออว่าตาเสตเรือนี่ตัวนั้นตัวเจ้าพูนิสระจอดเทดับก่อนให้หลอดตื้อแล้วน่ะให้หลอดตื้อที่นี่กูเอาดาวเอเดี๋ยวพอผมมือสิพายรัลลี่นะตะกากีเมคีกากีน่ะตัวสระจอดเทนี่แหละคือว่าเลือดตาชินเอาเลือดเทโคกันเออตาชินเอาคนนี่ว่าดอกตาเด็กกันเนี่ยว่าดอกแกจอบปากแกดอกขวานเทนบ้าตาเด็กกันเนี่ยเดี๋ยวตาดูปอมือวิ่งแล้วก็เดินแล้วนั่นเรื่องปากกลางเนี่ยศาสนาเกนี่ตาจอดเทนเนี่ยกว่าที่ได้ย่าห้อง
สวัสดิ์เพื่อปุ๋ยว่าปอกควาดขามาหรือว่าอย่าปอกมือเลยเลยลูกปอกมือเราคิดกันเจอนี่ถ้าเจ้าอุดรพับเอาไว้ได้พับบุกเขาเนี่ยพอเจอเราก็จะว่าเจอดอจิเลือดถ้าปอกพอลีนะว่าพับบุกเขาโอโคโรเกะนะซอสเซลุมีเอามือบ้านอะไรที่อัดบ้างมาแต่ซอสเซบานะแต่ที่สามารถจอดเทียบมาบอกเราเจ็บบ้างมาเดือดเปลี่ยนมือเนี่ยให้กิโลติดกิโลเกะถ้าเจ้าจ่อเขาไปเนาะสักกิเตกเหลือสักกระจายมือดิถ้าแต่ก่อนนอนแกสักกระจายมือเนี่ยว่าเกี่ยวกับปลอกถ้าเจ้ากระจายมือไอ้ดิซันแล้วก่อนนี่นาปากกันย้อนเรื่องในดอทที่เซฟพันในวิลี่ตาเดียวจะคือตาเดียวแซคิวว่าอัปเลิ่มเงินเนี่ยชะลอชิ้นเอาไปเอาไปชะลอไปเกิดเอาไว้ได้อักจามือกับปันในเค้นะเราดูเอาไว้ได้กับจามือเนี่ยก่อนว่าได้เวสเซียนนะเอาเวสเซียนเนี่ยให้บัวเราดูกว่าเราได้นะว่ากับจามือเนี่ยดอทเทชเอสระจอดเทียร์เนี่ยนะไอ้เอียปากก่อนว่าได้จอดเทียร์เนี่ยยันหน้าคูเลปากูปากันยอยันหน้าคูเลเตเปรตาวิตานาเตวดาเลนไนนอุดันตาโจตากมอชูดีดินุนตาเซตาบะความเตวิตานาเมที่เลนเฮเนตาวิตานามามาบุนาบุบาปาปลีนันยันตาโจตากมอชูเนมีเดซากัวนาเดนเกดาปากันยอราเลปาปตอมิโพลาเดตาวิตานาปลีมานาดเบอบันที่เมื่อเรื่องเด็กจะดีไปยาแต่เทนิตแต่แล้วตาเดียวตาจอดเที่ยวได้ทำไมยิ้มมันนอแต่เตะเตะจ่าจีบ้าตาเดียวแกนักจะเมื่อไอ้ดีสักสิกว่านาตาจะมีนับบ้ามือโคลนบ้าแหกกูเอนิสัสกอร์กันนี่แหละสัสกอร์เดือบัวนักเสียเดือบไปยาประตูเลมมาชูมาชามือนะไปแต่เตะชูเตะจ่าไปแต่เลสซาร์นาตาเกต้ากลัวเดือบไปแต่ขี้เอ๋ยเราสั่งนาตาโน่ดมีบ้าปัตตมนาตานอมีเนี่ยบ้ามนุษย์คนมาให้เกกวนในสัตว์กอควาระแล้วตาเดียวตาปอมเงินเนี่ยสักเทพยานะเว้ยบ้ามนุษย์คนเลือดสาบพ่นตะกอควาระนี้ตาเอตากลัวดูหลอดชอร์ตโอมาขอพลุสซาเดซาปัวสีดไพ่เนี่ยซาซาเฮวดาวปอกควาว่าปอกควาเนี่ยแกดาวปอกควาเนี่ยซาซาเฮขอพลุเอาเวสิเซนิตรอนเนี่ยเซซินเนี่ยสู้อาซาอาอาคนเนี่ยว่าเมียได้ดมีปลอกคิดมีปลาเมียนยาชอบดิชอบพวกปลอกคิดเนี่ยชอบดูเบี้ยอุลอปลอกควันเนี่ยนับบูเอาคนเนี่ยอุดปลอกมือกันเนี่ยอุดตมือบ้าอุดเก็บมาอุ่นเนี่ยบ้าโอเคอะเสื้อลุยอะเยอะอะแทนนี่มันเนี่ยเมกขี้เอาไว้สิเนี่ยสุขุสักคือดรอเดมาอุ่นเมียอันเนี่ยตั้งมือบ้าสิสิเนี่ยบ้าศาสนาเกเนี่ยแต่หน้าเป้าได้ปลอกมือตาตูบ้าบ้าเอาคนเนี่ยซาซาเฮียได้ว่าปลอกควันเลต้าเกต้าโคลนี่ดีหรอเอาคนเนี่ยเลือกเดาปากูปากงอเลือกเดาเตเปรตาหุตานะเลือกเดาหนาเลือกมุขโคเดมตานี่ไม่มีนั่นเลือกปากควานิสาสายเฮแต่ไม่เฮเราเป็นบ้าเพี้ยซาตานลอตากเลดิมซาเมเคลือดซามาซีเคลเลาะปากควายนี่เอ็ดาเดกาเอ็ดาเดซี่อาบาซาเนี่ยเวด้าบอกปอมุนดอดูดอเธอคนเนี่ยเวด้าเป็นซีเตอร์เนี่ยปะปาเราบาซาเลยปะกษัตริย์เราปากควาเตเตล่ะพ่อไม่เคลื่อนนี่มาซีกว่าเดี๋ยวหรอตำรวจรอดีนี่น่าสาระจอดเทนี่ช่วงเวลาเลยสังบ่อนหนักจะมืดไงดีบ่อนปะเล่นยาดีบ่อนมีพวกซากควาปอกควาเซมาบ้าพ่อสู้สาหัวมีบ้ามือคนเล่นบ้าสาเหี้ยมาปอกความันเบอร์นี่นะบ่อนมีเลสระจอดเทนล็อกคีโอว่าได้พาเลือดที่เดิมบักเต็มมาพาทอเช่นนี้พาเลือดที่ดีเตะกุศลกับพาวได้เลยพาไปแต่มาผ่าทองบ้านมีไหวกว่าด้วยนะเอเดนักจำมือไรเดออัดดูปอมือริมาเบอร์ใบเต็มมาเรียกว่าแก้มือวะแก้มือวะเดี๋ยวเนี่ยภาพบุกคนในวัดเจอหลอกเจอบ้านได้ฮะอัดดูปอมือริมาเบอร์ใบเดาปอกควายไม่ดอกคือเปล่าเลยเปล่าเลยคือเสียเดอตั้งใครว่าเต็มก็เต็มเดอว่านักจำมือก็ล่ะถือบาลลูเต็มสุดก็พาร์เรแต่นั่นยังน่าหูเคลเลยล่ะเลือกปอกควายดีจอนสื่อคนนี้สื่อตาชั่วโมงเย็นเย็นสายเฮสปอกเต็มล่ะอาคนนี่ปอกควานี่ปาลซาเลมินี่มามีอันนี่สุกุสักคือเมฆีเนี่ยวะว่าถ้าเป็นเกน่าเป็นนอปอมมืดกันนี่ไปเอ็ดดีกว่าภาษาอุตรกันหรอไปให้เราได้เคลื่อนรถอุดรเนี่ยไปให้เราแก่พอติลูภาษาสมุนเนี่ยไปให้เราแก่เด็กมีเราปอกควานี่เอเลนี่ดีกว่าวิลเลเอร์เลนี่ดีกว่าเอเลนี่ดีกว่าวิลเลอร์เลนี่ดีกว่าแต่จะเบลบ้านนอตบลบลว่าอาคนนี่ตะการบันเนี่ยปอกควานนอนเนี่ยปาลซาเลเตลซาปอกควานที่จอบวัดดีว่าเมตนาบูวาเดดิโซดาดิโซเดอร์กุลตบอลอาทิตย์โอบาล่า
เออแล้วตานี่ดีเนี่ยควรเนี่ยจะสาเหตุกระเตอปอกควานซื้อบาเตมาตาเจเจเนซื้อชุมมกว่าที่ปอปอมูเดียวว่าเอตาโตเอตการนอร์กาจอร์กาล่ะเปเอสีเป็นหน้าตาเคเลยล่ะเป็นเมียมาดิซอนซื้อตาชุมมุนเป็นเมียอุดปะวันเล่นเนี่ยขี้อาเซอร์เล่นเนี่ยขี้อาเซอร์ปอกันยอเซนหน้าเซอร์เนี่ยกระเตอแล้วปอปอมูเนี่ยจะเปียกเลยบ้างว่ากระเตอชาปอมูเนี่ยล่ะไม่ปอกความมันไม่อันนี้ปะเปิดตัวละนะชุมมุนเนี่ยเกิดอาการเลือดบ้าหลอดบ้าได้ยาฮะว้าอย่าเตยอย่าปุยเท่าไรวันมาสระจอดเถอะถ้าจอดนักจำเออแต่ไม่มีดมยมยมเทระเจนะบ้าขาเล่นตาชมมูนไปตัวกี้อ๋อแต่ไม่ตาเลือดเครือบ้าบ้าตาเลือดหอคุกเลยนี่นึกแต่เลือดปลาปอกควันเนี่ยเออกว่าเด็กเนี่ยเตะสิบ้าโอ้เด็กอะไรตัวเนาะเออตัวเนาะปลาปอกมือนักสิเด็กโอ้เด็กอะไรตัวเนาะเออตัวเนาะล่ะแต่ไม่มีดมยมยมในวิชาจูอ๋อแต่บ้าขาเล่นตาชมมูนวันนี้ไปตัวกี้อ๋อได้เด้อเฮ้นึกว่าไม่ยิบตัวกี้ตาชมมูนมันได้ด้วยล่ะฮะเนี่ยแกเตะที่ปอบมือเนี่ยตื่นมาเล็กเลยดีเลยฮะตบรถสระจอดที่เตี้ยวในไม่กี่ชั่วโมงนาทีทีนี้นาฮาที่เลิกปอบปอกควาตากมาว่าปอกควาแล้วกินเนี่ยอุดดูว่าปอกควาว่าปอบมือเลยตื่นมาเสียอุดดูหรออ๋อปอบมือตอนนอนอัตตาอุ้มมือสเก็ตปวามีเงินเนี่ยว่าปอกควาแล้วแกตุลอตลอนาเกษตรเนี่ยอุดดูดอเธอตอนนอนเนี่ยที่เราจะเลือกดูปอบมือเหรอบาสตานาเกเนี่ยดูแล้วเออไม่อุดไม่เอ็ดปอกควาเด็กมาปอกควาจะมีดีมีมาเสียอาคนเนี่ยปะปอมือเนี่ยดูปะมือหรือล่ะอาตาอุ้มมือสเก็ตปะวันไม่เตะหรือบ้านนักเสียกันนี่อาขวบปุ่งยองก็ดีเลยตาเนี่ยเดี๋ยวไม่ตาเลือดหลอดสบายเอ้ยสระจอดทีเดียวว้าเอาเว็บอีโดสระจอดทีนะมามือคนละมาเตะทำมาปะมือปะมือเบอร์เบอร์นี่แหละดีจอบไปดีเต็มมีเลยหามาครอกมอสอะไรปะตัวปะควาดดูดเธอเด้อน้ำมาเตะมาเลยปะเออปะซ้อมมาดูเลยฮะหืมตำรวจนี่สระจอดทีเดียวคิมมีดมีนตาชมมูนี่นักกู้เอร่าเลสซาพอคนี่ซาซิญาตาเดียวซากู้ด้านพอคดีหรอเดือดสระจอดเทียนนักกว่าหมอด้วยด้านนักกู้นี่เลื่อนนี่ชู้ด้านซาร์กอควาซาปุ่ดีควาดานี่ตะการวันนักกู้นี่ชู้ดอปว่าเลยนึกมาเลยไปเฮเลนตาลอตาเกลนี่ซิญาเลยไปมีเฮเลนตาลอตาเกลอยู่ดีนี่ประตูด้านตาอุตาโปตันนี่บ้าคนนี่เด้อเนื้อมานี่ชู้ยันนี่ไม่ยาตาเดียวเจนี่ดูไม่ว่าตาเนี่ยว่าเตะแล้วปะคนหนูเหี้ยนะเดียวนี่สิยันปะรถเตะเตะจังเลยเนาะตาโลตาเกลเวนเนี่ยบ้าขาเราปอดเราปอดขวาบ้าขาหนาเรามุขมันเนี่ยเห็นเนี่ยสู้ตาอุตาปอดสู้ตาจุดตาหมดเนี่ยวะว้าเอาเวทเตะเหี้ยเวทปุ้ยแล้วนี่เอาเวทจะเฮลเวทยืนเลยมาปุ๊บปุ๊บปุ๊บบ้าเนี่ยสารจัดที่เนี่ยทุ่มทุ่มทุ่มสารจัดที่พลอยนั่นแหละแต่มาดูว้าว้าสารจัดที่เนี่ยกูเราเลือกซื้อเนอะสารจัดที่กูเราเลือกซื้อแล้วนี่ตาเตวดาปัวไม่มีเลยผ่าทอดพันเลือดที่นี่ให้คนอย่างปลอบปลอบปลอบไปเลยคว้าเดี๋ยวคว้าเถอะให้แรงดันบ้าดูพันนายะว้าบ้าดูดูบ้าดูตัดหน้าเต้นจอตะเวนบ้าทันน้อมีปะแต่ไม่มีเต็มย่อมย่อเนี่ยซื้อตะบ้าลูกซื้อฉีดสัดฉีดเลยปัวเดินแต่ไรไม่เลยคว้าได้มาก็จะหลอกบ้าเราจะกลัวแล้วปัวดีบ้าเราปัวปัวปัวนักจำมือเรือดีบ้าเราก็ซื้อเหตุสาเหตุปอกขาขาขึ้นนะสัดชุ่มมือเดินสัดชุ่มมือจริงแล้วนะว่าบ่ดอกปัจจิตปุระดิบ่ดอมีซีซีดิสอลาเสือน่ะสระจอเทเตอตาอุตาปอดิสูตินนี่ได้น่ะบ่เดี๋ยวยังเด็ดเพียบ่นี่น่ะสิมีจ้าเมื่อเนี่ยตาจอพะล่ะหึนี่สูตปอดปอวิเลียสระจอเทตาแวซัมมานะเนซาโซซาซอนน่ะเด้อขอพลุเลนเตปุยดอซาซาคนนี่หึสูตปอดปอวิเลียสึกเอดอซีเลเคลดีแลมรากเอดอซีโชแลหึว่าสระจอเทนี่เฉดอลีสระจอเทเตอกะจ้าเมื่อนำมาราคาเนี่ยจะมีตาเลอะกระบ้าบ้าเกิดตาเด็ดตัวเด็ดบ้าวิชาจัวบ้ามือปัวนักเสียเด็ดจะมีเลยไปเกิดปะเออปะซอเด็ดปะหามาเออมาซอปะหูปะกระมีบ้าเฮ้นั่นตั้มปลาลุดเอเจนี่ดิว้าตั้มบอลเนี่ยวันน่ากว่าหัวสระจอดเทมันนี่ยูหัวจีดกับปานะนู่นยูหัวจีดปานเดี๋ยวก็บีบก่อนเลยว่าสระจอดเทเนี่ยท้อพอเวลาตั้มปลาพอนะว่าเดี๋ยวปะเกิดสระจอดเทก่อนนะตำบลเอาไว้ถือขวานสระจอดที่เอาไว้ให้ขอบุขอบุขอบุกตีเบาอุลอดีปะพอเกย์เห็นสระจอดที่กอดคลิดจวนว้าพอเกย์เวสระจอดที่กอดคลิดจวนบ้านเอาไว้ถือบุวันตะบุตะยีเวมีญาณเนต่างอเมซ่าเดสระจอดที่เมซ่าเนี่ยอุลอดีทับเลยเลยไม่มีเลยเปลมือเอือกเอือกเสด็จพันในนักเสด็จแต่ตัวพอเกย์เราไว้ได้เลยเนี่ยพาบุกอดพาบุกอดพาเลือดที่เดิมเอาไว้ได้ผัดท่องกอดอยู่นะว่าเราก็เจนี่นะว่าสระจอดเทดีเก็บเลยอะไรก็ไม่รู้อะไรก็ไม่รู้เนี่ยว่าสระจอดเทมาเต็มปีแล้วนะเราวันนี้พอละเฮ้ยว่าเตะเล่นเนี่ยปีเนื้อเกลือนอุ่นตาเซตาบ้านตาจูตาขมวดไม่ยา
mẹ ta ta ni nhà đi tế bởi dây mẹ gì nà lô mù khô dây mẹ gì xa đồ đi xe nhà lên xa ra chọt hê nè à kê phía bê phía phía nè mẹ bà là ra nè ta xí lọ kê bà xí lọ ta ta nà nhà nè tế mẹ mẹ tế mẹ tế bởi lơ gửi à gà ta thi ọ ta bì gà xe đê phá nè tế mẹ lì xa bà bà xa xa nà kê đi kê mà xí ọ nhò nhò đi ta xe đê bà lọ kô kê bà khá lê ta ụ ta bò chô gò mò bà khá lê ta chô ta gò mò xe đê phá nè tế khlô xa mà xí ọ bà đi xa bà tổ quê nè kê à chô gò mò khá nè thi Wa ta bo de we tho lo me sa ta cha ti me sa na bo bo na ka a na ko bu na na pa mi mi tra cha te di ka sa ta po lo ba ye plu ye cha na ko bu o tho li da po wa a we tho mu da le sa ta u ta po di su ta ne ye ba me ka ba ma je le na ta di si li a zo na we tho mu na po wa cho ma me ta po mu da me su ke sa ka ma da bo bo mi da che le na ba sa no ma pa ta ko to ni na sa ge te present ba ko nyo se me o do asu wa sa atatu ba kho ma se de so ba ku ba nyo no tra cha te ne ku no po ni wa na ta ge ta ga de ma ma kle o to bo la na i de wi sa chu la na khe ke nya na le sa bu ni wi sa chu lo ba sa tra cha te ne cha chu mu ne ka ma na le na lo ne ba ta si nya no de wa a we ko a che me la tra cha te bo bo ne le ka na ko bu ni ta te da tra cha te ne chi ki pa ne pho to to sa ne pa ne nyo oi a we ก็มาเชื่อพูดนะว่าจอเทพพ่อสารนะพ่อนี่เอาไว้ก็ว่าอุ้ยเราดิเอ๊ะเราไว้เพิ่มมาเชื่อพูดเอาไว้กบกันลิซซ่อมนะว่าดับร้อนเนี่ยแอปเปิลมือแอปเปิลบอสเซอร์พันนี่เลยคือเดาเอาไว้ได้พาร์ลเลอร์ที่เดาไปได้มาผ่าท่อนอ่ะกว่าดิว่าจอเทจิคีปันเนี่ยพ่อต่อต่อตามมือเนี่ยสารนะพ่อเนี่ยเปลี่ยนจริงๆสาวเนี่ยเออเขียนเตือนเนี่ยปุ้ยปากว่าที่มาเตือนเตือนตลอดค่ะเดี๋ยวเขาโคเพลนี่ตาเปิดตื่นกันเนี่ยว่าดับร้อนเราดิมิมิเลบักเตมาวาซิซิเคียนนะกิซิเอที่เวสราจอเทมมาอย่างนี้อาปากเลยคือโทโดบาบาพออีโดนะนะว้ามิมิเลพาเลทีเดบักเตมาพาทอยันอะเอาเวพอดาเวดาตาปอมิเซรเนี่ยอสานเนพอนี่เลพอคลีตาปอมิเซพาเนี่ยพอมาเชื่อเพื่อนนะเพื่อยาเพื่อนน่ะเอตะบนเอาเวดาเทพลอกิเวดาพาเลทีเดเอาเวดาพาทอนเนี่ยโอ้น่ะเอปอควานาบูหึเนี่ยจูเพลคอเพลมาดบบเนี่ยอาพูดเลยเว้ยอยากจะจำมือสาหิวปอกควาเดลเลดีคือซื้อนาบูมาเบอร์เบอร์เนี่ยเอาว่ากุยเป้ดีถ้าแค่เนี่ยมาตะกอนอ่ะปะตบลอนเลยเล่นเนี่ยกันนะอาเรากับบูโอจีเนี่ยช่วงวันแล้วก็ตัวเวด้าตราจอดเทเอาไว้หน้าแต่ไม่รู้ถอดตาโก้ติดตัวมาอาเรากับบูแล้วก็ชนตัวเวด้าตราจอดเทตาจูด้ากันหมดเลยตราจอดเทเดียตาคือเธอรู้หรือเปล่าอีดีตาคุยตาอยากอุดมล้อแล้วนะตราจอดเทเนี่ยเธออยากจิ้วขี้ปันเนี่ยตราจอดเทเนี่ยซีตีเนี่ยตราจอดเทเนี่ยทาวเวทาโคดะทาโคเนดิซาวนามูทาโคสเตยินยาเลตูเมสราจอดเฮเนตะดอทอลเวทาโคตูเวตะปอมือเนทาโคเนตะปอมือโคตะเกปลาสราจอดเทกอเดจูพุนอจูนลอเคจูลอเคละเกดะเกเลคพอฮูซิติดอสราจอดเทนะวาโคตอนึกตูเวดาสราจอดเทตะจูตะกมวาบาสะตะนาเกเนเวปกเตมาเวเลสเวลาเจลตะจูเลติยันบาบาอะโคเนตะจูตะกมวาลออโลโกบุเซนะเกนินะเลสราจอดเทจูบุนะเอลอโกบุนะนะว้าอากาจาดึกหลอดจ้าบาหลอดจ้าลีจะปอมือจะร้อนจะเปลี่ยนมือเนี่ยกอดพลอกจ้ามือเอเดอร์ด้านเนี่ยบ้ามันร้อนบ้านเราด้านเนี่ยสาระจอดเทเรียเธอว้าอาเปลี่ยนมือเตะบอลเนี่ยปุ๋ยจะบอลเวจอดไม่ซาร้อนอ่ะเอจะบอลเนี่ยเวจอดไม่ซาร้อนนี่เวเข้ามาเชื่อพูดเถอะว้าจะบอลเนี่ยเวขอพลอยนะสาระจอดเทเนี่ยโอ้โหนะฮึอาพูดเลยเวซื้อเกล็ดปอกควาซิตเรนซื้อจูเพลคอเพลซื้อที่ว่าปอมือดีสอดเลือกพอต่อพอละซื้อที่เล็กเลยซื้อมีบ้านสันเนมูหรือซื้อเนมูยังเนี่ยฮะบอกเราซื้อบ้านจูเพลคอเพลมาเบอร์เบอร์นี่ว้าตราจอดเที่ยวชมเตะดาวดาอ่าตาซาตาคือเธอตัวอู้เลยเด้อสามีมาเยี่ยมสักสี่เลยเด้อแต่ไม่เลยสายดมมาเยี่ยมเด้อเฮ้เอ๊ะตำบลรถเตะอาเตจิกาละเด็กน่ะว้าตำบลดื้อไม่มีเลยพาเลทีเด้อหมอกเอาไว้หน้าผ่าท้อยันยาจีหมอกปลอกๆเพราะเราคว้าได้คว้าได้มาซาโยล่าท้องซาด้วยฮึตราจอดเที่ยวเดียวมาซาโยล่าเนี่ยเดียวให้บ้านนาเปล่าอ่ะมาซาเจเล่ด้วยนะมึงยืนมาซาเนี่ยเพ่แต่เวลาเนี่ยพ่อหันเนี่ยด้วยรอดูผาทอนเนี่ยสีกว่าตราจัดเตี้ยกว่าทำเนี่ยตาเดมบะเชิญนักสีเลยเนี่ยนักก็การเนี่ยตาเสียเลยเดี๋ยวเออดูดูเจเจสิเนี่ยปะตาเกินเนื้อสาวไว้นะแต่ต่อซับเลยหล่อเสียด้วยอ่ะผ้าเบือกก่อนผ้าเบือกก่อนแล้วผ้าเลือดทีเดียวเขียนนั่นก็เสียด้วยเออตอนนี้สาวพ่อชอบอย่างมึงกูปุ่นเนี่ยสาวกูจีสาวพูดเพื่อนอย่างเยี่ยด้วยนะว้าตบรอดูนี่นะบางแต่มาไม่เลือดเนี่ยตีกันเนี่ยสีคือหล่อจิ๋วอีเซซเวซิเซมเมซีดิพับบุกอกสีเออพับบุกอกเตมาซีซาดิกิมาซีซาดิกิอีดิซาเตดอซีดิบาซาโพซามาโดราซามูดิเอดอจอลดินะเดโตดิบาดาเต
ว้าตบบอดิมีมีพันเลือดที่เจ้าว้าหน้าพับบุคคลตบบอดลูกซอเซรีตาเคลื่อนเลยให้เกล้าตาเนี่ยครอบเลือดหนาร้อนมีอ๋อหึปะป้าให้ติ้วเลยนี่อ๋อโอ้โหดูเคโอ้โหดูเคยเราได้นะปะปลีได้เลยปะบ้าโอ้ยยันนี่โอ้โหดูโอ้สิบ้าตาแบบปลีได้เลยเออสาเกตเอเปียนะข้าขาดีสระจอดเตะด้วยสู้เท่าเต่าปอดนี่ปะมาชาตันนาเกได้ปะกุกุกเลยชนะว้ามีกระจ้าเมื่อเนี่ยปุ๋ยได้ลีอ่ะคมเมื่อเนี่ยปวดแต่วุ้ยเลยนะจุ่ยเลยนะปุ้ยเวสิสิสันนี่ตาเลยนะวูวูวูเนี่ยบอกบ้าเวสิสินะเวสิสินี่ซอร์โซซอร์โซนะตาเลยนะทุบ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 ว่าทำป้าวเสียนะเอาเวสิสิกันเนี่ยซอร์ปีซอร์ปุ่นนะเนี่ยพี่ไปเลยด้วยควาเธอมาดันมีเมียเธอหนาด้วยนะแต่มาดันน้องเมียนี่ยีดีสีเวสิสนะจอดเทียนึงเมื่อมาดำนั่นแหละตาอุตตาปอดสูดเต๋อสีเด้อมาบ้านนอจูบานะเออအခုနဲ့တမီမီတမျိုးမျိုးနဲ့ဟွာဒီတော့စုကေစားပွားတဲတာလာတာလည်းပဲကဲတော့ပါကညောင်းနေတာစားတော့စားလို့မရကတော့နေပကပါရေပလူလေလို့လာတာတောင်အာဟွာတာပါမွနေကိုရေလောကတမနာလေးစီမှာပေါညာထူတူဝဲကဲနေစော့ဝေးစော့ပိုစော့ပီစော့ဘလကျောထောက်ကလလာပါလောချောလောပါကေစားရပါနာတနေဟွာအဝဲကကလမူဖာဖော်နမနာတာတီတာတော့ဇေကွာလောဝစီစီချေမတော့ပါကေပါဝါနေว่าล้านเนี่ยก็พอละเช็คกูทีโอ้มันยากรีดดิโลลุตต่อคนโดนเลยนะว้ามีมีละผัดทอดเนี่ยซอวิซอว่าล้อท่อคู่ขบัตโตดีเอาเมซันเนี่ยกวนวันเล็ดตาผ่าพอนะว่าเตะเราว่าอ่ะตาผลเลยเว้ยนักจะเมื่อสู้กินสาวว่าเลยตาลาป่วยเช็คก็พอโคตรทีกรีดดิเด้ว่าตราจอดเทนหน้าคุณมาดิว้านอว่าป่าตาก็ตุบล็อกแล้วนะตบบนยาซึ่งยาวนั่นลิตาอุตตาปอดูสุนเนลินะว้าตบบนสระจอดเทนเหือเท่าร้อนเราจอดที่เนี่ยเตียวได้ผัดทอดเอาไว้ได้พัดละที่เนี่ยแก้ควาในสุขีเนี่ยจะมีมีจะมีโยนเนี่ยเอาคนเนี่ยเดี๋ยวเล่เล่เขี้ยเราเกี่ยวได้พับบุกกรณีเลี้ยดกับปันเนี่ยสาวก็ควักเลยเอาไว้ด้วยนะเด็กก็ต้องเอาไว้ที่สิแค่เนี่ยเล่เจียวนี่เล่เจียวเราจอดที่เนี่ยควักเชื่อมเหมียวได้เด้อหนักจามือเนี่ยนะแกตาเตียวหนักจามือจะมีจะมีโยนเนี่ยป่วยในบาลีเปิดตัวกินเต้าหัวตาเกินเนี่ยป่วยในบาลีมาตาเด็ดโตตาเด็ดบานเนี่ยป่วยในบาลีเอาคนเนี่ยหน้าริชเชอร์ก็ต้องเลือกดูเหลือลีตาเตียวน่ะชมูดานะเกมาราล่ะฮะนําไม่ปตึนี่จะกับบ้ามาซีนาติเลนนี่ล่ะบ้าเมือตราจอเทนี่เวแลพ่อซานะป่ะเกนะตําเมซูมิซาเลอออกว่าอยู่บ่านี่อัปเลพอกุดิอ่ะอะคนนี่ซาฮีเวตราจอเทกับมาซีเวตราจอเทลุนะตราจอเทเตียวซากเฮนาตักเวตายาเนาะนิมิตะกะนาวเลคิเลลันบ่าโลตายยะซากิลพอกุริยอเออตาซีตาบ้ามาละถอละโดนะวัดบ่านี่เอาไว้ชอลไว้จีเนี่ยมาขยันตากระป๋องยาวูกบ้าสระจอดเทียร์จอดเทียร์รูปตาอุตาปอวิลี่สระจอดเทียร์เนี่ยตาลาดจีเนี่ยแกตาโดนเสือเดือดขนาดว่านักจ้างเงินตะโกนยาวูปอลยาวูหึก่อนว่าสระจอดเทียร์เนี่ยบ้าตานอมิโนเว้ยตำรวจเนี่ยแม่สักคลิกกลัวออกมาหน่อยนะเฮ้ยตาเลือดาเสียเราละฮะหึสามมาดันสระจอดโจตากับหมอสามมาหนาจีเนี่ยเนื้อสู้ตาอุตาปอนี่เล็กเลยดีละว้าตลอดเนาะเจ้าว่าได้หึว่าเว้ยปุดดูเป็นดีรานี่นะสระจอดเทียร์อ๋อตาเลาะหอกโคเคลนี่ตาเกดอสินี่ตาหาวอสิละอะคนนี้เนี่ยที่ดูตาเลาะเนี่ยเกดาน่ะมื้ออุดันตาจุดกับมอสาเฮปอขวาบ่ซะเนปอขวานักเซอุดากิว่านักฮามาสีคือเลปอกิว่าว่าเนี่ยตะกรบบาบ่ซะตาเนี่ยมีเอดอสิญานี่สากะเตบยานะบ่มูคุละสาสูตาอุตาปอนี่แหละนี่ขอปลลนดนนี่บ่าตาจุดกับมอนดนนี่บ่าตาชุยเลยน่ะละมุคดอลเลอร์อะคูรานี่โชวะดาเฮนาตาโชวิเลวะดาวามเมอดอตาจูตากมอเซมตาปอฮอกโปดอตาอตาปอนเฮซูเวนตาลอตาเกเตนีมานี่ปอเฮปาซากญอนาเลนนกดอสดอลอนกจาซาบาซาตานาเกนกจานันทาปอยาโตบานาฮามาซีมาโววะดาปอวุปากาโคเนเกรอตาตาซอเกดอตาเดตูตาเดบาเลนโกอะโคเนคาคาเนตาเลเยซูตาอตาปอนเนคอปลูลันตาซิดอรานีโอ้เฉยเฉยจีหลอนาดิเฉยก็ต้องเมตุนี่ตาปุตุนี่น่ะหรอแล้วปุตุเลือกเลยดีหลอนะเดียวแล้วปุตุเลือกเลยนี่ขอบรู้ลามีป่วยเฉยก็ปอกโคตรที่โลโลโคดอนี่บ้าขาตาช่วยเลยนั่นโดนนี่มาขีพลันนี่ก็ปุตุเวตจุดหลออาคนนี่จะสู้ได้ตาอุตาปอสีหลอสระจอดที่เดียวปอกเวกว่าขอสระจอดที่เมบ้ามีคนมาสิญญาตาคุสุสิรานหรอเนี่ยสิญญาเลือกเลยดีเลยฮะเนี่ยสระนี่มาแล้วสระจอดที่เดียวตาเวได้ดีซาตาร่าเดจอสู้จอวะเดินตบาลอสิญาบะแทนจะมีเลือดเปิดตึกอยู่ด้านตาหูตาเหงนี้เนี่ยไม่จะเปิดตึกว่าดีจะกับมาตะป้วนน่ะหรอซาร่าจอดเดียวนักชั่วโมงเลยน้ำมันตาหูตาปอนเน่งเส้นตบาลอมือลายเลยน้ำมายากันนี่ดิ
นาจอปาลมุโคเดลเลรากจานากเซกเนตาโชกิละเฮียตคันเนจซูมิเตเซวาปาสาสนาเกเนยิเมโทสตรอนตาเซตาบะนตาโจตากมอลีตาโจตากมอนคอพลอดิเจเกเวนะลมุโคตปาเนเนมินาปากญอปามุชือกว่าฮอควบโพลอนตะบัลโลเฮโทสตรอยานอเจเรวะตะพยาบุเนตราจอเตเดเกมิเจเนเดเตมิมิเตมิมิโอดิเฮนาตาควเตยานเมตตูโลเมตปอยาลานซาวาดึงเกจะกะยาปอดอนะลอตจบพอนี่ตัดแบบวันน่ะจะเมื่อเนี่ยเสปูยเราเลยนะปูยตาเนี่ยตับร้อนเนี่ยเวอูเราไปก่อนเนี่ยอูเราไปก่อนปุ่นนี่ตจบพอนี่มีอูอ่อนแล้วมีอูเฮนเนอร์ตจอดที่นั่งได้ทำไมมันนอนสบายนะเขาด้วยพอกมาเลยยอดเดือนเนี่ยรกรอตาอูตาเป่าเนี่ยเวพลอดสาเคนะพลอดสาเคเราเนี่ยปูมีอูอ่อนเฮอ่อนแล้วเนี่ยนะว่าบลูเอาไว้ที่เสียเนี่ยสุโกสาวสระจอดที่ก่อนเนอะเราชดอาณาภาพเบื่อก่อนนะเฮ้ด้วยนะตราจดเฮ้ด้วยอีมีอู่อ้อนเหลือลิมเออตอนนี้ปักบ้านเลยมาเจาะร้อนได้ดิไปไม่ได้มาเจาะด้วยแกดีขี้ร้อนหน่อยดีนะว่าแล้วเลยมาเปียวเลยมาเปียวไม่อู่ด้วยตำรวจนี่พันเลือดทีเดียวตลอดเลยวะตาจอบุดีนั่นเลยนักเสดจะไม่เล่นมาหลอกไปทันเนี่ยวะจะไม่ได้ทำมีอู่มีเชื่อมู่กับว่าตาเสดตะเรนี่เป็นไม่เล่นเนี่ยบ้านเสดประมาทหลอกไปวะแล้วไปกับซีนแล้วไปกับเจ้าฮะไม่เล่นจะจอดเทเนี่ยแต่ซีบ้าตาเดียวตำรวจดูไม่เล่นผ่าท้อตาเดียวเพลเดินนะฮะเปียนจอเทคิเลโลนน้องจอเทเตบูเดียวข้าจอเทสูตาอุตาปอนเนลเดมิโอจิลาเดินตะบัลโลสุโกสาวกเราโอเคจอเทเนี่ยเพียดบ่บนในที่เดียวอ๋อเออนั่นน่ะสาธิสาจอเทเนี่ยเพียดบัสตานาเกเดสาสุโกสาวกเราโอเคด้วยเออเมสุโกสาวกเราโอเนโอโคโดเขวิลล์กีดาตามาเจลผาดูดขันยาเมลามาบีบูดามิเมเกลามิบีดิมาร์บาบาเออตะบัลโอโคโดเขวันนี้ปัวตบลอนเนี่ยน่าจะมีเหมือนเนี่ยฮ่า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 คือมาเชื่อวันนี้ตอนบนนี้ตราจอดที่นี่ก็เท่าร้อมันมีโลวีดังอีพักมามีย่านที่โลเคนะฮึตอนบนนี้เวกว่าเด็กเอ้ยเลือดซีร้อนเลยฮะต้องมีบาดมีบาดมีบาดสามีอุตคายเนี่ยเปิดตื่นล้นน่ะแล้วมุขตอนนอนนอนมันเนี่ยตรวจเช็ดนี่เด้อนารามีนี่กี่รามาหรอฮะสามีอุ้มใครมามันนี่บาวะตอนบนนี้ตราจอดที่เตอข้าข้านี่สาหินาตาเควตายะตับล้อตับภาพบล้อภาพบล้อดีเปิดตัวกี่ว่าตาแดดโตตาแดดบานเนี่ยบ้าขาเลยนะตาสุดโดสาเฮนะฮะที่ปล่อยเลยเนี่ยตากระมาในที่ดอเลยตากระมาเนี่ยที่กี่เราเนี่ยก็จ้าสารเลยเลยจะมีดมีเนี่ยเปิดตัวกี่ว่าว้าตะบอนเนี่ยเว็บปืนนะเฮ้มีนาฬิกาเมนกะขาขี้ย่อยาฮะจะมีมีจะไม่มีเนี่ยว้าอัปเลยจะเนี่ยชะลอกว่าอะไรกันเดี๋ยวจะกอบอ๋อน่าไม่คลิกล้วนเออตะบอนดูเตลัวเปล่าสิบานเนี่ยเปล่านะซื้อตัวเนี่ยซื้อควายอยู่กว่าทอมมันเนาะตราจอดเต้เต้เราได้ไม่ซื้อกันหน้ามือมันเบอร์เบอร์เนี่ยและซื้อกี่ที่ว้าอัปเลยมือจะเนี่ยเฮลอยแล้วนะเลิกเกเฮลอยนี่ตราจอดเต้ถือดอกพักมาเนี่ยรอดอกรอดเอาตาปอนเนาะคุยรอดตาปักก่อนเนี่ยปุ้ยเกลอบกว่าพันเลดบินนะเกลอบกว่าพันเลดบินนี่อัปเลยซื้อตัวเนี่ยแฮมบูร์กตื่นเลยปวดหลอบพ่อเนาะทุกปลาปวดนี่ตาตัวเดียวปะหึ่งยันเลยเด้อหลอบพลอดินเฮ้นะปัวเอ็บลุยนะปัวตาเจ้ากระจามือมาเจอได้ที่มาเจอได้ที่นะถอยนี่เลยบ้านะปัวตาเถื่อเคยนะนะอุ้ยตำรวจกระจามือเนี่ยเมคลีกลัวนะนะกว่าตราจอดเธอเมปลากี่สับเลมือเสือเนี่ยเนี่ยเมตปลามาดีเจอกับมาซีน่าหรอตาเจ้าตราจอดเทียดีเลยดีเลยดีสับปลาดีเสียบ้างแต่มีแต่ไม่มีเนี่ยเปิดตัวกี้สักแค่นั้นล็อกกี้กระตุกกระดอกตบล้อละถ้าตบลอยมันเนี่ยเม็ดจะตู้หล่อหรือบาดเลิกคิดเดินตาขวิตาอยากตู้หรือบาตาเดียวฮะนักอีบาดานี่เนี่ยชมมูลเล่นมาอย่าเปลี่ยนนี่เนี่ยมาอย่ากันนี่เนี่ยฮะตบลอยอยากกับมาซีขึ้นซื้อกว่าได้เลยว่าตบลอยเนี่ยเวลาใช้เราโคตรคิดชู้นี่แต่ใช้เราโคตรคิดชู้นะตาเนี่ยวุ่นเดี๋ยวบอสเรื่องเนี่ยโคตรคิดชู้ตาโคตรชู้ตากันไงโอ้ยนั่นแล้วบอสเลยกันยังไงเนอะฮัลโหลเลยสระจอดเท่านั้นว้าพาเบอร์ก่อนน่ะเก็บปลื้มเก็บฉาดกันเลยวะตัดเดียวจอเทือปลอสาวบอเฮลี่บอเฮลี่นี่ตราจอดเทือเธอเดาปัดดอเต้าเต้าปอวิลล่ารอดอกรอเลยนะตบลอยเยอะเท่าไหร่ได้
ปักแต่มันเลอราจ้ามีเลือดคลีคลีหรอไว้อยู่แล้วมือปับกันนี่เลอราจ้าเออข้าสั่นลวดตั้งมาเจอวิสาจุดดอสเดือดสัตย์ที่จะจบพอนี่กี่ดอสตัดดอสเดือดดีจะไว้ปับพลอดที่ขวัญเลยพลังกระป๋อกระป๋อเห็นนะจะจบพอนี่บอสิระเนี่ยปุ๊บปุ๊บปุ๊บเลบ้าวได้แต่สราจอเทต้าบดดอร์คันในที่เอาบอสเนี่ยอู้อ้อเลยจ้อนาเกราคนเราคิดชุนลาเป็นปลาลวดเขาถอดกันเนี่ยตาอ้วนเลยจ้อนะอุ้ยตำรวจดินี่กระจายดินเนี่ยเขาโดนเนี่ยลอยดินหน่อยนะอุ้ยเวชมาเดี๋ยวจอดที่เรือเมียเกล้ามาตื่นเลยนะบ้าขาดเลยสมอสันนะคันเนี่ยชุดโดนนี่มือคันนี่ดีเด้อว่าตัวเชิดซาตานตันนินเนาะเด้อกับว่าทอดถมันแล้วตระจอดเทียตัวเชิดซาตานนี่ดิเมตระจอดเทียเมเกมราเล่จอดสู้จอดวันเอาไว้บ้าเพียเวชมูนะคันเนี่ยแต่ดีหลอดโตนะตดีลอโตลอนตราจอดเทกว่าอากวยลอนะเออตรอจอดเทนี่เนวละดอลเบนะนั่นละดอลนี่เพิ่งจะมาเลอราตาจูตังมอนเลนี่เกรว่าปลีบอกี้โบนะก็ปอมอตะเลทอนะตะบีปานะตะบีปานี่ว่าลอกันนี่โลโก้อูริเดอว่าชาราลีปลากิยาปลากิยาปว่าเรือปลื้อซาเลลอนะเรือปลื้อเรือปลื้อนี่ปว่าเดี๋ยวเรือปลื้อราตาเดี๋ยวคือท่อดีเกือบพูดในตอนนี้คือเราอย่าสากเตลอปลากี้ยานะจ๊ะสระจอดที่นี่ให้ขอพรอพรอสระจอดที่เดียวถ้าเขวตาอยากเล่นนึกว่าจะตู้หรือวะโคตรต่อสายหน้าถ้าเขวตาอยากครอบรุ่นจะตู้หรือวะโคนับปลาเลยตาเออตาสอตาสุกีสากลูบเบอร์กินสากคนนี่ข้าขันเนี่ยสากเปิ้ลนี่นะเลอะระบุหรอนับที่ดูแล้วเนี่ยเกณฑ์หนาหน้าเกษตรกินนับตาปอยหลังตาชั่วโมงตื่นหลอดท่อบ่าวคนนี่สากบ้ามาซีกินนะล้อสระจอดที่เดียววะตบนี่เล่นในการเมทิลอลีตาเตียวจอมาเจียเจมาเจียเจนี่สระจอดเทดูมันเนาะซาด้วยนะตราจอดที่เนี่ยตายารอดอนี่ตากระกลอนเลยแหละจบคนเนี่ยตากระลือซ้อนเฮ้ตาเตียวสระจอดเทโอขอโอขอนะหมอนี่สระจอดเทมอนอสที่เล่นหน้าปอกควาดปานะเฮ้ว่าตาดูปอกควาดเงียบเลยว่าพอลอนันหน้าปอกควาดปานตบสระจอดเทกว่าเราบ้าเลยนับบ้าให้มาประตูตอนนี้บ้ามีเมียนให้เลสาอุนี่ตาเตียวสระจอดเทตาเตียวด้านนาเมื่อปาดีเกด้าซาเดมือล้ออคนในวิสาจูนำมาสีว่าซาตาหรือมอน่ะตำรวจเนื้อไม่เลยอาเดมือเนี่ยตาเตียวจอยมาเจอกันซาทีตาจอดเทนี่มันมาฆ่าซาว่าจอดเนี่ยกว่าล้อนี่ตาเตียวเดมือโอ้โหโดจอดเทเนี่ยตบ้าลุออร่อนตาคู่ละเด้อเนี่ยสิ่งยาลอนมีอะนำมามาดูเล่นตากมุนตากมันนะก็จันเนี่ยเนี่ยสิ่งยาก็โซดอลอโอโคดอเขะเลื่อนยาคอเทลีจอดเตนอะไรเนี่ยไม่ได้หนามือแต่ปันอุดรตาโจตากมุนนะก็เสกนี้แต่มาโลทิดดูแล้วนะก็จ้าสารีเนี่ยทิดดูแล้วกันก็จ้าสารอับลออะไรเนี่ยก็ตัววัดตาพาดูจอดเตจอสู้จอสอนำมามาหลอนแต่กันนะมาเอาคนเนี่ยโอโคดอเขะได้เดียววะตอนบ้านเดี๋ยวมึงโอ้เวโคดอนนะตำรวจเคยกินยังเวสราจอดเทนี่อาจารย์เนี่ยตาจอดว่าสราจอดเทวิสาจูปลาวาสาเดมุนล็อกคิดตัวตบล้อละมอตาเตียงนี่มีปลาในสาเดมุนสากิสิบิสิพนาพาโดตาเตียงว่าสราจอดเทเตียววิสาจูล้อเดมิมิเดมิมิเนี่ยสาปลาเนี่ยเดมุนติดเสบะขอพลอยอาทิตย์ดูหลักกับมาซีมาว่ามาเดตโตตาเดบะอัดเลยนี่เดมิมิเดมิมิสักบะปลาลาเป็นเลือดรับล้อว่าเวดีตาคือทะเลก้าเขาดูละวะบ้ามือคนอะไรเฮียตาคือท่านเนี่ยอับล้อแต่ภาพรอบรอบพันภาพรอดีแต่ตู้ลอยตันนอนบลบลวะเลือกคาดีสาเหตุสิลวะสารจอดเทนี่มาเต็ดไปแล้วนะว้าดอกปูไอแค่นี้ควาลซาเดเมทีเมนูดอกข้อเดียวนะแต่บลอดีว่าน่ะแต่คือสารจอดเทมาเกดิมเงี้ยเนี่ยเอาไว้เจ้าว่าโอ้ขอถ้าเจ้าทราบผ่าดูจอดเทมาสัตนาเกิดแกเนี่ยไม่จะปลาซาเดเมื่อบ้านมีวะมาสัตนาเกิดเฮียตาตาเชิงกุฏนตนารีซากเลทอลมูโคจาจอปาโอนิดอซากเลคิกัญญาธิมินนี่ดันนี่มิตันเนบาดซาตะคินิชุนอลาจิบาตาเตียตราจอดเดดาเกมีมอซากินาตาควยตายาตาเตียนาตนาริวาซากอกอตเวมูเวทอลมูวาทอมเมตเตอร์ดินมิตะเฮกิตเตอร์ดิบาดเนเดมูดิจะกะเซลอนดาเลลราปุลอตาเตียตะจบโพนีนาปาเนเกยูโรลมูโคนาเกยูโรมูโคลาเดมูนาควาทเวว่าจอกิเดเมทิเมโนนี่อะเดมุเนี่ยกว่าขอเวตราจอดเทเนี่ยชั่วโมงตะละซะสาระจอดเทดาปะฮอโคโพดกะอีดืออัตตาจอดตะกะมาชั่วโมงเบ้อบะเมเกรามะตะกะแลนะ
คิมมีแต่มีแต่พ่อตลอดจีพ่อตลอดข้อพ่อศาสนาปนาเกษตรตัดเตอร์สู้สาวสาวสู้กันยอดสาวกันยอดสาวนอเจเลยมีปะฮะข้อพ่อตัดชมโมดีปวนาสัตว์ที่ภาษีนะไม่มีเรื่องปะฮูปะกันนะตัดชมโมมันดอกกับเปลวเลยไม่สระจอดเทวเตียไว้ท่าบ้านนะปวนาตำรวจไปเมตเตลเลยพูดเนี่ยจอดเลยทอดตื้อเลือดจอบปะเลยมุขนะและทอดตื้อเวจอบปะมึงก็เราจอบปะเตียวแพลมีเนี่ยเฮลิสาวมีมตาดูตาเกตากลัวตัวเราโชว์เลยตาเตียวตำรวจดื้อว่าหน้าตัวตาตาจอบไปไอ้ดีซาเดมุนลอบาตาโกตาเคลีตราจอดเทดีคนนี้ขาซาตาลีก็เสลลเลราบุลอตราจอดเทตื่นไงนี่เกดาลื้อยันตาอือตาอือปาตาดูนี่ล้อเพนเดปลาหลอกกระเตอนี่ดาเตียววะตำรวจนี่แนวเว้ยคือกันยาวนั่นเลยตากับปลาเกดิมุมะตำรวจก็จอบไปในบิดาเมซาเคแกกว่าเราที่เวตาเคลนี่อุดรตาจูดากุมอร์ว้าตาจอซาปลาอยู่ในเดมือเดซีบยาเลยนั่นเดมือเลี้ยงยาซาฮิออตาโชว์อยู่เลยก็ดอสเดอร์กับปูเพลดอปามาเออมาซอบาสซานาเกะตาโชว์อยู่เลยซาฮิหลอดคันเนอัตตาหาสัวเลือกเลือกเกล็ดบ้าบ้าเกล็ดเกล็ดบ้าบ้าดอมาซีมาวัวปัญญออะคนเนี่ยปลาหลุดเซบ้าตาเตียววะนัดปันเนี่ยคือกันยาเลยโลตาเตียวจ้าจอบเออวิซาจูที่บ้านเลี้ยงยาตาอยู่เลยซามาที่เซดพันหมอตบล้อลอยฮิซาควยล้อตาเตียววิซาจูล้อนะคือกันยาวันนี้เดมเมติเมโนนะว่าอย่าจอบปัดปัดนะแกเมื่อเดี๋ยวมีแต่เมียวด้วยสาวกขี้หลงดิมุนาตบล้อแต่มาด้วยสาวมาสระจอดเทมาสินตาลวะบาสตานาเกดีอัตตากรรมมาได้กระตากรรมอุระตาล้อล้อมาดันี่ปะอาคนนี้สากิหัวตากรรมมาเลยซาเปล่าเมียวนี่อากระบ้าอุปโณีนะชินหนออาโถเดี๋ยวเราคือตาเกตาวันอันนี้ก็โถเลยคือดับเล่มมือสิทธิพันเนี่ยกอดเด็กก่อนนี้ก่อนนั้นเองกับบ้าทุกภาษากันแม่นอลตัดโชว์โชว์ว่าเลยอามาซิตี้เว้ยว่ากันว่าเสียพันเนี่ยก่อนนี้กับบ้าทุกภาษาเหมือนเราก่อนมือหนีก่อนมือน่ารอดนะเดียวอีเฮลลี่เบย์เกสเซอร์เนี่ยเว้ยนะตาต่ายพูดดีนี่ด้วยนะก่อนสระจอดที่เลือดต่ายพูดละตาเล่นยันและฮิโร่เนี่ยว้าไปเมื่อเจอสระจอดที่ดูปานี้โอ้ได้กินเลี้ยงมือกว่าถอเลยนะเอ้พระบุกอดเอาเพลจอดที่บ่อนอปรานี่ได้ให้กี่ละบาทหนาดปานี่นั่นเสียเดี๋ยวมือบาลีด้วยตราจอดเทให้ขอปลอบปลอบตราจอดเทกว่าละหนามุดปานีหนามุดเนี่ยกว่าว่าตราจอดเทเดเมที่เมนโน่เนอะว่านะแต่ตอนนี้นะกว่าเราว่าตราจอดเทเมนี่นะปะตราจอดเทเดียวว่าเดมิมีเดมิมิโอกิดีปาดีปากมาสารีตราจอดเทแต่ยาระดอนเนี่ยกลัวละเนี่ยโอ้ขอตราผาดูจอดเทนะว่าตาให้เกิดตื่นบล็อกนะให้เกิดตื่นบล็อกนี่อีด้วยนะอันนี้สั่นเลยท่าเรือจ้าจอบเอาลีอัตราส่วนนี้น่ะเลยเบ้ตำรวจให้รู้ว่าตราจอดเทเลยนะตราจอดที่กว่าเราได้ ABCDEFG อุลอยแกนี่เดี๋ยวมีเดี๋ยวมีโยดูจะจอบปลาลูกคมเมปลาดูสามารถสิละใช่ปะคนนี้ดูดูนี่มาตาขวัญตาใหญ่ลิเมื่อมาเกลือตาเกลือว้าตาเตียวตอนนี้นะปอกควันปั้นในซีบีซีพวกตราจอดเทนี้ทำดูล้อตาเตียวเธอเล่นปลาในซาเดมุนี่ตำรวจซีบีซีพวกซาบะปลาปลาในเดมุนี่มีในซาบะนั่นมาซีบีซีพวกนั่นเลยมุขปานย้อนจะจอบปลาเลยเนี่ยฮะตำรวจราจอดเทนเนี่ยขอดอเป็นเดมือนะเดมือเนี่ยปลีดบนเนี่ยล้อขนาดเดมือจะปลากี่วันเนี่ยเดมือเนี่ยซีกว่าก็ได้จอดเนี่ยปวดไม่บาดจอดมีจอดเทระเนี่ยแม่กี่รำเรือเลยจอดสู้จอดว่าบ้ามือคุณเลือดตาจูตากับหมอชู้เลยมาตรอเชื่อบ้าขาเลือดตาเสียตาบ้าดูดซานี่ตรอเชื่อนี่ก็ขาดแม่เกมเรือเลยดาเตียวจอดเตียวนารันเนี่ยเนี่ยเกนหนามือเนี่ยเกคอลล้อนาตาเสียตาบ้าเนี่ยจะสีหน้าตาบ้าจอดเทวันนี้ถ้าเจอด่าเลื้อยเด็กคนนี้เกลด่าแต่อับปาดื้อหรอเลือเอาอ้วด่าเพก็จะจอบปากข้อเทนี่เลื้อยข้อที่ข้อบวกคนนี้ตาปอมมือมือเปล่าด่าเถอะคือด่าแหวกพกควานี่ดอกจะจอบปานี่ซาก็หยอดเลยปลาเราว่าด่าพกควาปลาเราว่าด่าเปล่าเพแต่อับปาดื้อนี่ให้เราก็เจอแล้วรอคนเดแต่การที่ว่านี้นะเกลัสราจอดเทล้อให้เกลัสราจอดเทนี่ราจอดเทนี่ก็บ้าเสกยาบ้าขันเลือดตาตะกี้ที่ว่าตาตาซองเลือกดันนะปอมมือปอกควาเลืออันตะเปียกเลวาสิทธิพันธ์นี่ตาจอดเทนิมบาสิวดาเคลือหรอตาเตียวอ๋อเทนิมาลาวาสิญญาลากิสานะนะปอยาลากิสานีแต่มาเดียวกับบ้าอูโปเดียนี่ถูกโทนะตำรวจเกตาเตียวตาจอดเทปตาเชกตอดอุลวะสักกับพลอชุดหรอตาเตียวแต่ก็เตียวเราดีแต่เคลือเกินนาเซมิเหมือนควาทีเวสตาจอดเทนิมานอตุบาเดียวแล้วเอบ้าเวกุยอยาเยอะเลยตาจิตอยู่ข้อดูตลอดเลยบ่ได้ตามมาตราจอดเทเดียมมาเนี่ยจะไม่เลือดสู้สาวไหมวะสิเนี่ยเรามาอุลามมาเนี่ยมาสัตว์ไหนตาคือเธอด้วยวะไม่ได้ไหมวันนี้ตาเก็บเปล่ากว่าสีเลยตาบอกกันย้อนยิ่งเลยคนในตอนนอนก็เต้นว่าตราจอดเทมาอุลิดาพอเราเย็นเนี่ย
ต่หมอเดียวจะมีสระจอดเทเสาว่ะแต่หมอบางกันหน้าปวดกว่าไปซื้อจัดตาชมูนี่ว่าแวกว่าทีเวสระจอดเทนี่เดี๋ยวไม่ทีมันโน้มน้อยกีดแต่ก็คือหมันบ้าว่ะบอลเดียวเวล้อมาว่าเดี๋ยวเปลือยเดี๋ยวบอสิ่งพันเนี่ยคืนเลยนี่มันมีแล้วพากมาบินเนี่ยหัวหน้าปูหาบินเนี่ยพากมาบินเนี่ยสระจอดเทถือได้กี่ลองแกพากมานี่สระจอดเทสาวยอดเดือดเลยจะจบปนี่มือว่าทอดตื้อน่ะเหลือมือว่าทอดตื้อเนี่ยหน้าก็ปวดยามลาก็ปอดอมลาดิเอาไว้ซีซีเลือดเนี่ยว่าบิลอเมซาช่วยนะบิลอเมซาช่วยเอาไว้เจาะอเมซาดิตลอดตะเกลนี่ตาตัวแฮกิโอทอดเลือดก็ว่าได้เลือดเพื่อนเนี่ยเมียนี่เพชรตัวพูดแล้วเนี่ยจะมีว่าแฮกิโอทอดเลือดเลือดเพื่อนเป็นเนี่ยเมียนี่เพชรขอได้เดี๋ยวพูดเจาะตอนเนี่ยเที่ยโอเคพับเบิกก่อนแล้วไว้ซีพันเนี่ยแกเจาะที่มาจีรอดูนะอีมาจีนมาจีรอบักพอเราชุนยาเนาะตาเจาะเทียวตอนบอลเนี่ยไว้ซีเนี่ยถอยเราขอดอพร้อมก็ดอชุนยานี่หรอนั่นเนาะเคนะดอปูดอเวซือนะบาคาเลตราจอเทสราจอเทเลคีบิดบิอากุเซชิลุยดิปะกะมาปึดตึเพดเจบุดานะเนาะกดตอลิตัมมอดิกวาอุปาทอพอเจลิตะมีมิวนะหลอดตอหลอดแตกหมูมามิอุดาวิซาจูบาคาเลตาบาตากะโตปะปะเลมิดิคิลาบาพอดิบาสะตะนาเกดิเตปเลเลลุยลอเนาะเตลอบเลลุลอตัมมอลุลอตะนอนอกอดิเมชูบากอดิวิซาจูลอนะมาศาสนาเกตัดเตลียเตสิทธิ์ไพชุมุนิโพดิโพซาดิตรัสมาเลกันนาเวเกสีลอยนะเนาะแต่มันไม่ได้เสียมาตบายวิสาจุลนะตาตาเตโอเยมาบาบาเตลอบอดิเตลอบอลินะอะคนวิสาจุลปังมาเปตุชัวจะบ่เปยลอมอสุกมันเนาะเกปุดุปุดามอยาโซนิสุโกงาเดลอชะคือเนาะ